షణ్ముఖ ధ్యాన శ్లోకం ప్రారంభం. షడాననం త్రిషన్నేత్రం విద్రుమాభం ద్విపాదకం ఖడ్గాభయగదా శక్తిఖేటం దక్షిణ బాహుభిః వరపద్మధనూశూల వజ్రాన్ వామేన దారిణం వజ్రప్రవాల వైడూర్య ప్రత్యుక్త మకుటాన్వితం పీతాంబర విభూషాఢ్యం దివ్యగంధానులేపనం రత్నాధ్యాభరణైర్యుక్తం ప్రసన్నవదనాన్వితం మయూరేశ సమాసీనం సర్వాభరణభూషితం గుహం షోడేశవేతానాం షణ్ముఖం చ విభావయేత్. పూర్వముఖ ధ్యానం. వచద్భువం శశాంకాభం ఏకవక్త్రం త్రిలోచనం చతుర్భుజ సమాయుక్తం వరాభయ సమన్వితం సవ్యే చాన్యే దండయుతం ఊరుహస్తం చ వామకే రుద్రాక్షమాలాభరణం భస్మ పృండాకృతం క్రమాత్ రుద్రాక్షమాలాభరణం భస్మ పుండ్రాంకితం క్రమాత్ పురశ్చూడా సమాయుక్తం మౌంజీ కౌపీనదారిణం అక్షమాలా సమాయుక్తం పాదుకాద్వయభూషితం కాషాయ వస్త్ర సంయుక్తం వచద్భువం విభావయేత్. దక్షిణముఖ ధ్యానం. జగద్భూతం భృంగవర్ణం ఏకవక్త్రం వరాభయం శక్తిశూల సమాయుక్తం కరండమకుటాన్వితం మయూరేశ సమాసీనం భావయే చ విశేషతః. నైరుతిముఖ ధ్యానం. విశ్వభువం చ రక్తాభం ఏకవక్త్రం త్రిలోచనం వరాభయకరోపేతం ఖడ్గఖేటక సంయుతం మయూరవాహనారూఢం భావయేత్ సతతం ముదా. పశ్చిమముఖ ధ్యానం. శుక్లవర్ణం బ్రహ్మభువం ఏకవక్త్రం త్రిలోచనం వరాభయ సమాయుక్తం ఘంటనాదా సమన్వితం మయూరేశ సమాసీనం భావయే చ విశేషతః. ఉత్తరముఖ ధ్యానం. హేమవర్ణం చాగ్నిభువం త్రినేత్రం చైకవక్త్రకం వరాభయ సమాయుక్తం గదాధ్వజ సమన్వితం మయూరవాహనారూఢం భావయేద్వహ్ని సంభవం. ఈశానముఖ ధ్యానం. బృహద్భువం చ స్ఫటికవర్ణాభం చైకవక్త్రకం వరాభయ సమాయుక్తం త్రినేత్రం యజ్ఞసూత్రకం మయూరేశ సమాసీనం బృహద్భువం విభావయేత్. ఓం నమో భగవతే సుబ్రహ్మణ్యాయ.